말을 하지만 상대를 자극하는 말. 말을 하지만 상대에게 스트레스 주는 말. 말을 하지 않으면 싱글일 일이 없지만, 말을 하지 않으면 인상 쓸 일이 없지만, 우리는 불필요한 말을 해서 마음에 상처를 주고 불편한 사이가 되면 싸움으로 마무리를 하게 된다. No talk, no stress. We say things to everyone we don't need to, but just trust us. 불필요한 말은 싫어서 하는 말이야. 불필요한 말은 못 믿어서 하는 말이야. 그 사람을 믿고 그 사람이 하는 대로 믿고 기다려줘. 말하지 않으면 스트레스도 생기지 않아. No talk, no stress. 제말 믿고 사랑해줘. 너보다 더 좋은 사람일지도 모르잖아. 말을 하지만 상대에게 스트레스 주는 말. No talk,